సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. రెండు రోజుల పాటు నిర్విరామ చాకిరి, బాధితుల కండగా ముఖ్యమంత్రి, పడవలోనూ జేసీబీలోనూ తిరిగిన సీఎం, డ్రోన్లతో ఫుడ్ సప్లై చేసిన చంద్రబాబు, వరదల్లో తడుస్తూ చీకట్లో నడిచిన బాబు. వరద ప్రభావిత ప్రాంతాల్లో 2 రోజుల పాటు నిర్విరామంగా పర్యటిస్తున్న సీఎం చంద్రబాబు ఎక్కడికక్కడ సహాయక చర్యలు పర్యవేక్షిస్తూ ప్రజలకు భరోసాను కల్పిస్తున్నారు. ఆదివారం మధ్యాహ్నం సింగనగర్లో పర్యటించిన ముఖ్యమంత్రి చంద్రబాబు బాధితులకు భరోసాను కల్పించారు. ఆ తర్వాత అర్ధరాత్రి దాటిన తర్వాత కూడా మరోసారి అక్కడికెళ్లి వారికి ధైర్యం చెప్పారు. చిమ్మ చిక్కట్లో అరగంటకు పైగా బోటులో పర్యటించారు. సెల్ ఫోన్లు, వీడియో కెమెరా లైట్ల వెలుతురులో ఆ ప్రాంతంలో తిరిగారు. బాధితుల సమస్యలను చంద్రబాబు అడిగి తెలుసుకున్నారు. బాధల్లో ఉన్న ప్రజలకు ధైర్యం చెప్పాలనే అర్ధరాత్రైనా ముంపు ప్రాంతాల్లో పర్యటించినట్లుగా చెప్పారు. సమయం కొంచెం ముందు వెనక అయినా వరద నీటిలో చిక్కుకున్న ప్రతి ఒక్కరిని కాపాడుకుంటామని స్పష్టం చేశారు. తాను ఇక్కడే ఉండి సహాయక చర్యలను పర్యవేక్షిస్తానని తెలిపారు. సాధారణ పరిస్థితి నెలకొనే వరకు పనిచేస్తామని చంద్రబాబు భరోసాను కల్పించారు. మేము ఇవ్వాల్సిన ఫుడ్ పాకెట్స్ కానీ అవన్నీ వెళ్తున్నాయి. ఇంకా మమ్మరం చేస్తున్నాం. ట్రాఫిక్ కూడా కంజెషన్ ఉంది, అన్ని రెగ్యులేట్ చేస్తున్నాం. చివరి ప్రాంతానికి కూడా వెళ్లాల్సిన అవసరం ఉంది. కొంతమంది పేషెంట్ కూడా ఉన్నారు, పిల్లలు ఉన్నారు, కొంతమంది ముసలోళ్ళు ఉన్నారు, వాళ్ళు కూడా తీసుకురావాలి. ఎవరు కూడా ప్యానిక్ రియాక్షన్ అవసరం లేదు. జోరు వానలో ఆదివారం రాత్రి 10 గంటల 40 నిమిషాల నుంచి సోమవారం తెల్లవారుజామున 4 గంటల 19 నిమిషాల వరకు వరద ప్రభావిత ప్రాంతాల్లో పర్యటించారు సీఎం. తొలుత విజయవాడ సింగనగర్, ఆ తర్వాత ఇబ్రహీంపట్నం, ములపాడులో పర్యటించారు. తర్వాత అక్కడి నుంచి నేరుగా విజయవాడ కృష్ణలంకలో పర్యటించారు. ప్రకాశం బ్యారేజీ వరద 11 లక్షల క్యూసెక్కులకు చేరుకోవడంతో అక్కడి ప్రజలను ధైర్యంగా ఉండాలని చెప్తూ అధికారులను అప్రమత్తం చేశారు. ముంపు ప్రాంతాల్లో పర్యటన తర్వాత చంద్రబాబు విజయవాడ కలెక్టరేట్కి వెళ్లి నగరంలో పరిస్థితిని మరోసారి సమీక్షించారు. ఆ తర్వాత అర్ధరాత్రి 1 గంటకు ఆయన కృష్ణలంక ముంపు ప్రాంతాల్లో సీఎం పర్యటించారు. రక్షణ గోడకు సమాంతరంగా ప్రవహిస్తున్న 10.5 లక్షల క్యూసెక్కుల వరద నీటి ప్రవాహాన్ని పరిశీలించారు. ఎవరూ అధైర్యపడొద్దని, అందరినీ సురక్షిత ప్రాంతాలకు తరలిస్తామని హామీనిచ్చారు. త్వరలోనే సాధారణ స్థితి నెలకొంటుందని పేర్కొన్నారు. ప్రజలు ధైర్యంగా ఉండాలని ఆయన సూచించారు. విజయవాడ కృష్ణలంకలో ముంపు ప్రాంతాల పర్యటన తర్వాత ఇబ్రహీంపట్నం వెళ్లారు. అక్కడ వరద ఉధృతిని చంద్రబాబు స్వయంగా పరిశీలించారు. సోమవారం యనమల కుదురుతో పాటు పటమట, రామలింగేశ్వర నగర్, జక్కంపూడిలో కూడా ఆయన పర్యటించారు. ప్రకాశం బ్యారేజ్ దిగువన, ఎగువన ప్రాంతాల్లో చంద్రబాబు నాయుడు పర్యటన జరిగింది. వాహనాలు వెళ్లలేని ప్రాంతాల్లో బురదలో చంద్రబాబు నాయుడు కాలినడకన వెళ్తూ ప్రజల సమస్యల గురించి తెలుసుకుంటున్నారు. ఇంకా ఎక్కువ లోతున్న ప్రాంతాల్లో బోటు ద్వారా నేరుగా బాధితుల వద్దకు వెళ్తున్నారు. వరద ప్రాంతాల బాధితుల నుంచి ఫిర్యాదులు తీసుకుని అధికారులకు చెప్పి అప్పటికప్పుడు పరిష్కారానికి ఆదేశాలిచ్చారు. అంతేకాక వరద ఉధృతి, ముంపు నివారణ చర్యలను క్షేత్రస్థాయి నుంచి పర్యవేక్షిస్తున్నారు. డ్రోన్ల ద్వారా ఆహారాన్ని సరఫరా చేస్తున్నారు. లోతట్టు ప్రాంతాల్లో చిక్కుకుపోయిన వారికి డ్రోన్ల ద్వారా ఫుడ్ ప్యాకెట్లు అందించేలా చర్యలు తీసుకున్నారు బాబు.